내가 걸어온 길 길고도 짧은 길 내 힘으로 걸어온 줄 알았는데 여기까지 온 것도 주가 동행합니다 주님 나와 동행하십니다 때론 험한 길에서 폭풍을 만나고 때론 가시밭길에서 고난을 다 흔하나 주가 동행하시니 나는 두려움 없네 주님 나와 동행하십니다 할렐루야 주 찬양하시네 할렐루야 주 찬양하시네 험한 골짜기도 나 두려움 없네 주님 나와 동행하십니다 하늘에 계신 아나니아 아버지시오 이름이 거룩히 역임을 받으시오며 나라에 임합시며 뜻이 하늘에서 이루어진 것 같이 땅에서도 이루어지게 하나이다 오늘날 우리에게 명량식을 주시옵소서 우리가 우리 죄 지은 자를 사해 주신 것 같이 우리 죄를 사해 주시옵소서 대게 나라와 근세와 영광히 아버지께 영원히 있사옵나이다 천지를 창조하신 하나님 아버지를 내가 믿사하며 그 외아들 족생자 예수 그리스도를 믿사하니 이는 성녀로 잉타서 동정녀 마리에게 나시고 군대여 빌라지게 분할을 다가서 십자가에 못받겨 죽으시고 장사한지 사흘만에 죽은 자 가운데서 다시 살아나시어 하나님 우편에 앉아 계시다가 절여로 산자와 죽은 자를 심판하러 오십니다 거룩한 공예와 성도가 서로 교통하는 것과 죄를 다시 사해 주시는 것과 몸이 사는 것과 영원히 사는 것을 믿사옵나이다 아멘 너희는 내게 부르지서라 내게 와서 기도를 하라 너희의 기도를 들어주실 것이오 너희가 내게 온몸을 다해서 나를 구하면 나를 찾을 것이오 나를 만나리라 하나님 오늘도 이렇게 용기를 꺾지 않고 열심히 살아갈 수 있게 용기를 주신 하나님께 감사합니다 어떠한 잘못된 기운에 끌려가지 않도록 용적 기운을 찾아서 이렇게 고생을 받아앉고 열심히 달려가는 나에게 하나님께서 용기를 주십시오 감사합니다 감사합니다